Isang observante ng ating gobyerno, surrender yan doon sa international court kung saan din ang OPA. Pangatlo, yung tumatakbo sila sa Supreme Court, ay Supreme Court ang tagal-tagal nang sinasabi na kahit pumalas tayo sa ICC, procedural jurisdiction and power ng ICC and corresponding residual obligations sa ating gobyerno to cooperate with respect to crimes, cases, and investigations na nasa咁我啲以前又做好多功夫要做嘅，好啊好啊，係咧，我點樣稱呼你啊？我想叫做可，人哋叫佢做可伯，你叫我可得嚇？可伯，我哋即係手可伯。係啦，喂，今日能夠4個，你話俾你個孫哥，你發咗香港電視嘅，辛苦啊，好中意睇電視啊，好好，好得啦。好啊好。點啊？仲有好耐咩？冇好耐㗎啦，快啲大家嚟做下朋友。我諗住自己洗咗個頭落去補恤啦，費事啦，我而家你要完全啱。落去洗啦，翻京都做咩喎？係咪賺得自己辛苦唔使用？我睇佢呢個神仔嚟嘅，衰啊，辛苦啊！啲老人家話唔知係咩就條仔咯。換咗呢度之後啊，個個都出晒嚟咗，呢度冇電話都唔方便。係啦，係又買，唔買又買，有時一叫起身都有時成紮垃圾都唔知你去邊度擠啊！咁半年後你有你搬，我有我搬㗎嘛，你記得啊，要置翻電話至得㗎嚇。你而家申請啦，到時咪易好多咯。係咯，係嘛？總言之係少咗咯，辛苦啦嚇。係啊，我過一陣就蘇㗎啦嘛，我而家都驚啊！到時用乜嘢我一手腳搞掂咬慈生太子㗎。好啦，叫我仔，我哋即刻你打封英文信啲嘅話，英文信申請係快好多嘅，咁就得啦，係咪？係啊，你翻嚟都冇嘢做，咁咪叫佢打咯。係啊，我食晏喎嚇。出發啊！你使唔使人陪啊？咁我成日出完發咧就去我媽度。嗱，你話俾我講聽下，叫佢去媽度接我啊。可能食晏先啫。